డాక్టర్ గారు, నా వయసు 48 సంవత్సరాలు. నాకు అలర్జీ సమస్య ఉంది. నేను దుమ్ములోకి ఒకసారి వెళ్ళగానే నాకు దగ్గొస్తుంది. అప్పుడు మందులు వాడినా కానీ తగ్గటం లేదు. ఈ మధ్య కొన్ని రోజులుగా శ్వాస తీసుకోవడంలో బాగా ఇబ్బందిగా ఉంటుంది. ఇప్పుడు నేను ఎటువంటి చికిత్స తీసుకోవాలి, సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీకున్న లక్షణాలను బట్టి మీకు అలర్జిక్ ఎయిర్వేస్ ప్రాబ్లం అంటే ఒక రకంగా చెప్పాలంటే ఆస్తమా లాంటి ప్రాబ్లం ఉన్నట్టుగా అనిపిస్తుంది. అలర్జిక్ ఎయిర్వేస్ అంటే మనం లంగ్స్లో ఉండే విండ్ పైప్స్ ఓవర్ సెన్సిటివ్ అవ్వడం వల్ల అవి కొన్ని రకాల దుమ్ము కణాలు కావచ్చు, పొల్యూషన్ కావచ్చు, కొన్ని పొగలు, స్మెల్స్ ఇట్లాంటి వాటిని అంతగా తట్టుకోలేవు. అంటే ఓవర్ రియాక్ట్ అవ్వడం వల్ల అవి కుచించుకుని పోయి లోపలికి సరిగ్గా గాలి వెళ్ళక శ్వాసలో ఇబ్బంది అవ్వచ్చు. అలాగే ఈ అలర్జీ అనేది ఆర్ ఈ హైపర్ సెన్సిటివిటీ అనేది అదర్ ఏరియాస్లో కూడా ఉండే అవకాశం ఉంటుంది. అది అంటే రెస్పిరేటరీ ట్రాక్ట్ ముక్కు నుంచి గొంతు వరకు కూడా దానికి సంబంధించిన లక్షణాలు కనపడవచ్చు. అవి ఎంత మేరకు ఉన్నాయి, దానికి ఏ రకమైన ట్రీట్మెంట్స్ చేస్తే బాగుంటుందనేది తెలుసుకోవడానికి కొన్ని బేసిక్ టెస్ట్ చేసుకుంటే ఒక రక్త పరీక్ష, ఈసినోఫిల్స్ ఎలా ఉన్నాయి, అలాగే లంగ్ ఫంక్షన్ టెస్ట్ చేయడం వల్ల ఆ సెన్సిటివిటీ ఎంత మేరకు ఉంది అనేది తెలుస్తుంది. సో దాని ప్రకారం మనం దానికి సంబంధించిన కొన్ని మందులు, పర్టికులర్లీ ఇన్హేలర్స్ కానివ్వండి, నేజల్ స్ప్రేస్ కానివ్వండి వాడి దాన్ని కంట్రోల్ చేసుకునే అవకాశం ఉంటుంది. సో మీరు ఒక పల్మనాలజిస్ట్ని కన్సల్ట్ చేస్తే మీకు అవసరమైన ఈ బేసిక్ టెస్ట్ చేసి మీ అలర్జీ ఏ మోతాదులో ఉందో కనుక్కుని దాని ప్రకారం దానికి మందులు ఇస్తారు.